𠊎無食咖啡，𠊎食茶。𠊎話無食咖啡，乜無食。講無食又恁難了。無乜有食啊。Paling一隻月毋知食有兩輪一輪無。𠊎話毋著年哦，上個人家去个人家屋个，人家沖咯，分𠊎食哇，𠊎較難食落去个。往擺个錢也係咖啡哇。這擺个食茶食乾哦呢。Nggak ada kopi ka.𠊎食茶食乾哦，𠊎變毋會食咖啡哦。過了𠊎就食咖啡，恁會打乾藥啊。自家有內病食毋得咖啡个。有人食咖啡，食茶食到佢會打乾藥啊。分𠊎話食咖啡話，食到會枵死啦。想也會，想毋會。剝了這樣啦，食啦。買件薄。做到一隻好心人，實毋係恁容易。𠊎 belikan kopi 10, kakek kirimkan rekening。哦，感謝多多kawan。該食了忒久，該食，你買𠊎10 kilo會食了無10年啊。豬食。你做做有錢十個，你銷量毋會哦。恁紅，紅色面，索行啊。你日自家个飯噴噴甲煞，噴啊擦大，噴臭佢，噴了臭了。Jadi甲自家飯出門做事。毋會知佢講。欸，啊，你有上禮拜你？做麼你？你上禮拜該本日𠊎去該地，去若該尋你。Jadi𠊎就去問該人，當地番人也過火，講佢無咧，講佢還轉下去家己講。你兩班好用心生下轉無laporan𠊎呢？恁轉時無用心生下轉，kawan。愛laporan下去，哦，龍哥哥，𠊎轉下樣啦，轉下去家己樣啊。𠊎 sudah naik了，哦，嘿，爽了呀。𠊎若幫俺爹做歐巴車。這車底車壁上潮、割潮、翻烏白烏白个。Grand Max呢，烏白Lamborghini啊，愛幾多鐳噴？愛幾多鐳來噴啊？ Grand Max啊，該烏白啦，烏白Lamborghini个車頭換潮，換過用个Vespa車頭啊，愛幾多鐳噴个哈？Jadi愛哪做到佢啦？可以兩光燈，可以行，可以落山，可以落水，可以上樹摘椰了啊！等驚啊！Jadi serbaguna呀。搞笑啊，kawan。該閒閒嘛可以，哪隻又有插無了，又有打無錯了呀？哪裝刀裝手啊？哪裝刀啊？嘛又有割無了啊？會變个啊，變來變去，變來變去啊。你若落山，可以山肚个用啊。你去大江脣，可以變船嘛又釣魚了啊。Nanti siang𠊎會去看个。哦，無想講，你愛去看時，無閒呀，空手去吧。最無最無，你帶兩包塑料袋去吧。最無最無个啦。係講你空手空手去，空手空手去看，你弄過樣个啦。無空手去擺擂台意思啊啦。意思無，你無空手去見一粒一粒伯公啊。你無請到人去哦。Jadi，𠊎乜無討買東西恁多。係講無兩包塑料，一包也好，kalau無一包，半包也好，係講無半包啊了，一條也好，用這無paksa个，這sukarela呀。啊，過了一頓bubet，過了愛有，愛有落，愛有padang飯了啊。Cuman毋使落鹹春，毋使落鹹春个，毋會落鹹春个。毋會落鹹春个padang飯啦。落豆腐乳吼，豆腐乳啊。差點愛做到分12點啊，11點零，無12點正轉。Jadi該个通宵愛喊到日本。食下東西，肚屎又飢，坐下食來。食飯，食了飯。今日還會做飯啊？做飯啊？這豬肉，豬肉八吞belacan係。啊，夠辣欸。夠辣吧，夠鹹啊。這個你坐來等个信息啊，等个私信啊了。等个美食啊，等个美食啊哈。坐來先，暫停先。今日幾多點去邊个？你愛幾多點去邊个看你伯公啊？伯公啊？你看你伯公做啥啊？Paling咩jam 12，哦，12點。12點毋會。12點，12點你無去該日个。你無12點了，該把空濛時，空濛時啊，伯公睡目。伯公睡目啊。Jadi係講你12點去，你有無堵著伯公个話，伯公嘛睡目12點。Jadi該空濛時啊。你去了啊，乜有伯公敢叮當个幹嘛？人嘛嫌叮當。人啊呀，kalau分人嘛去啊，乜敢食，還叮當。Jadi伯公睡目啊，你吵伯公䟘了。啊，係你愛去有11點半去有啊？啊，你愛11點半去，berarti你都愛有12點出，12點半atau 1點去吧。Jadi係講你真正12點去，berarti該伯公嘛無該攤鐘个的，佢嘛轉該个山頭个的，轉該个山頭个的，意思該番修法啊。到伯公修法，你都無去該的吵吵鬧鬧啊。你輕輕你看到佢个睡目樣了。你輕手輕腳，慢慢行去啦。Jadi該兩包Surya咧，你放佢頭那頂个去吧。放佢頭那頂个啦，過了，係講有買有別酒，啊，你放佢手順个去了啊。Pagi，望𠊎，頭先𠊎未講，你都曉得𠊎講𠊎朋友啊。𠊎朋友這分隻个安到這Jumali啊。兩班都買機會安到Jumali kawan。Jadi往擺佢間細細細細時啦，你講到細細，講到細細下，jadi kan biasa kan人家有牽豬哥樣个啦，有牽豬哥，佢乜牽个豬哥啊，佢嘛，佢牽牽个豬嫲，牽个不背後不背後个過，中朝頭順，中朝頭順个過了。佢話用个中朝入坑門啊，个豬做麼知道買用，白白細細啊，个尾佢呢踏上來，个尾咧佢呢用个索踏上來，踏个背囊來去用，就引上來用，往擺豬跟个尾長長，kampung豬啊。都安到豬嫲里个名。Aduh哈。𠊎mandi dulu，愛去kerja咯，還練做欸。7點半，7點半無去做事。哦，有8點啊，8點啊。因為到8點个時間了，過假，係講愛強咩8點半啊，8點半啊。愛翻沖个杯茶食。頭先个杯茶了沖到，你知有買哦？無買強啊？你毋係睡目咩？个咩？𠊎睡目樣項啊，毋係睡目。𠊎睡目，該下差毋多，差毋多做做做做做啊，做做做睡目睡目啊。𠊎無管人，有个人無管𠊎啊。Jadi𠊎想𠊎渴，𠊎渴到𠊎乜睡目，睡下。𠊎該下差毋多𠊎去个bengkel，bengkel𠊎做開土籃个，搖土籃。搖土籃又睡目。啜个杯茶來。昨日𠊎live到幾多點？live到半2點啊。Tadi malam還看佢live2點出，無3點，2點出啊。Jadi講到有，講到該个，講到有勢力哦啦。講年頭來哦，年頭一出水哦啦。Jadi想啊，講到毋知時間。Jadi自家untuk menebarkan一个hal-hal yang baik, berpikir tentang hal yang positif, jadi sehingga hidup ini bisa bermanfaat untuk orang lain, kawan. 過了差呀，𠊎又殺幾杯酒落去了哇。像啊，驚盡寒啊，盡痛，恁久無食酒。哈个3點，哦，啊你，差呀，上2點出去个，𠊎live，live，live下，無行，𠊎今live都睡目。睡睡，頭先𠊎細伙學个用个讀書，抄下。等𠊎細伙學嘛，tetap自家去學啊。因為佢學嘛，吵死人哦。Jadi今日自家你先做下來，屋下你做下來，做了个自家去搵食飯做。這世喊到神佛為了一支香啊，人為了一點氣啊。兩班講到，kawan。人屬於細路个鳥樣，喏，kawan。Jadi朝晨頭分人出，到暗肚分人轉，像个鳥樣啊，去尋食啊。你記得這裡的，假的，你無記得的。你龍哥剝了啦，剝了這哪裡下啦？下秋、烏秋啦，剝了這哪啦？Cakra。𠊎有名號，哦，咩？𠊎有名號傳無好？傳麼个意思？意思講麼个？毋知有名號傳無好？哦，kawan，你得清清楚楚來分𠊎聽，𠊎會始終來，𠊎會佮你解決好來。解決好來，dari從空到100，啊到1，你佮𠊎得清清楚楚來，意思講咯，毋知有名號傳無好，樣樣啦。Jadi你maksud啊，你去得轉番位樣，啊到也係你分得好來。Jadi𠊎讀到，𠊎讀到毋會樣弄到不律，毋會落個年紀先打結樣个啦。Tak salah哈，tak salah，哦，tak salah。Jadi你愛問𠊎啦，你愛問𠊎，jadi係講你多多少少你愛問到𠊎，多多少少你愛問到𠊎，jadi𠊎吧，𠊎無反駁你，cuman𠊎會佮你解決好來，啊到1，一到100，這樣啊。𠊎食第二杯茶了啊，頭先个茶食一杯，食到該杯茶了，該茶也暖骨水啊，該毋係燒茶暖暖啊，該暖骨水，幾百年了啊，該暖暖啊，愛買話沖落啊，較難食落去，jadi也分沖過。Jadi頭先該杯吧，毋算个，毋算个呢。Jadi自家有事，自家咪做事，有事做事啊，無事坐，睡目，睡目。看你屋背後，屋背後个做麼東西樣啊。係講你有鐳有人講也會，係講無鐳分人看衰。Jadi今日自家先噴下隻來，噴好隻，該自家正去做別人个事。本身做好轉好了，啊，自家轉來這搭lumpur。無變過啊。事情生生个樣做啊。Jadi，啊，jadi自家，自家轉，自家可以打理煞打手个。Jadi該自家先噴隻先，噴好隻。係講你有鐳，有人講若背；係講無鐳，分人看衰。有啲出呀，自家轉來車，坐了啊，坐了。噴了，該下轉來自家跈打龍不了。你自家乜講到呀，意思講到自家tetap啊，該自家做个lisa講呀。坐个離開，坐lisa，坐好，你車底坐就好來，自家來噴下大隻个，噴到大隻哈。啊，自家又會出去佮人做啊。出去佮人做下雪了哇。你乜知kawan？Jadi該轉，該轉自家跈過龍不。Jadi hidup ini membutuhkan waktu untuk memproses. Yang ada kawan. Jadi愛用一段時間來對付佢啦。這喊到這pelan tapi pasti。Memang恁久juga這趟車，tapi自家tetap愛搣好來。Jadi像啊，自家該做下，你做下。自家做大頭路个人無變，自家做大頭路个人來了。Jadi上學話多過鳥毛樣。像啊，自家去啊鋪頭，女朋友家又係咖啡店个坐啊，又係打𠊎車了啊，打了𠊎車了，又係食啊咖啡啊，食啊咖啡又係佮人玩了啊。佮人玩了啊，無打緊嘛，又喊佢買條樹了，煙呢，煙條條包去邊个啊。包去邊个，兜去邊个啊。做事，做下事，頭家一下來，都講愛買飯哦啊。買了飯，飯食落去，又講買煙了啊。買了煙，買了煙，飯食了了，又煙條條下了啊，又該打𠊎車了啊。Jadi該下講了講了啊，啊，該有份做。做暗啊，都有4點半5點啊，又前下肚時機了啊，食了飽啊，有份做啊，做差毋多好了下都轉。Jadi係講有鐳好借乜借，無鐳好借乜吂會借。像啊，因為哦，自家个tugas吧恁多樣个，自家tugas吧毋係hanya做bengkel啦。你有kawan鋪頭个地方，自家个咖啡店个坐下，坐下會打下車，打下車上下去到bengkel，恁多人啊，自家又會傳頭了啊。傳頭了啊。自家傳下頭啊，最尾有半隻點鐘啊，七八隻字半隻點鐘啊。這多人來啊，這意思講多人來自家傳頭分佢聽。上愛做過身了啊，又做過身了啊。𠊎朋友在當過个地歇到，還吂講了个啦，還吂講到食飽飯又會跳下腳夾了啊，到食下飽飯又會跳下腳夾了樣形啦，恁多。頭路啊，sebenarnya恁多好做。面對到人會毋會激死啊啦？一趟爛毛fit，喊上喊下，會吵死人啊！Apa Rio? Berapa? Mau ikat kah? Enam ya? Beli lima ya. Lima, oh, lima. Berapa, Pak, ya? Enggak. Ada bawa karung nggak? Saya kemarin nih. Hah? Lima ya? Iya. 15. Satu tu jangan bagi dijual. Nanti orang makan bakso tak pakai es. Hasil ni. Shit, kau dah. La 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 la. 這雪櫃空空个去無fit哦。差一半暗了。該𠊎愛用，該𠊎會收，𠊎會收，𠊎會收，𠊎會放在gudang肚去。差一半暗好啊，𠊎講話。差一，差一。加來，加來，𠊎會買。加來，𠊎會買啦。該𠊎會燒，該𠊎會燒。該𠊎會搣吧。該个地方毋會幾多茶人有个。係講你有鐳，有人講也會係講無鐳。像了，上下，jadi兩番來memperjelaskan吼。Jadi，佢講个毋會salah，樣樣个。Karena在這時間還暗吼。Jadi，該gudang肚kan無貨。Jadi𠊎恁難收佢个，jadi𠊎弄到你過去那樣啊，放落你來先。Jadi該自家該度用到，jadi該自家用分拿出去，拿出去樣放喺gudang肚，樣kan毋會恁難哈。你兜人像啊，麼个天地動地。愛做隻gudang門呢，愛做個set鐵門呢。做個gudang做來，𠊎分該啲等有鐳个分，放個間2个零2來啊。該路數呢，開邊个無fit个。尋忒鐳个，尋忒本个先。下番破案袂嘛，兩萬哦，你係會搞細隻啊？Jadi istri yang pertama marah, lari ke istri yang kedua. 有結果，有結果个kawan. Istri pertama merajuk lari ke istri yang kedua. Istri pertama merajuk.𠊎敢講話啊！𠊎敢講話啊！𠊎老婆个背後聽啊，𠊎敢講話啊！𠊎袂驚啊！ 𠊎驚麼个？𠊎話驚麼个？兩班喊到驚，驚死吧，兩班死啊！Pagi, selamat pagi semuanya. 陳蘇珊。佢安到陳蘇珊，妹子人，tapi倈子人。係哇。Tapi𠊎盡毋會分人點樣暗暗參參了咩。𠊎想啊，pikiran嘛，𠊎努力啊了，𠊎努力會分人家樣暗暗參參忒久樣啦。𠊎血嘛會滾到白過白過啊。Jadi講𠊎聽樣，一兩輪都好了樣。Jadi毋需要暗參到恁久樣啦。會罵，berarti peduli係。𠊎這屋下裡个恁少，毋係講買，養狗養貓都還佢毋愛哦，垃圾樣啊！𠊎屋下裡養狗養貓都得，佢毋愛。該貓，貓鼠乜捉來，會食樣个啦。𠊎有个恁suka，係狗𠊎都會養。Cuman該狗店落屋下都樣啦。驚鬧樣个啦。𠊎先人養，𠊎先人養養了，tapi該𠊎看該狗毋好樣，頂大樣了，𠊎看恁樣个。Jadi𠊎个樣會養。像該人打到𠊎狗樣了，摎打𠊎樣形哇。像𠊎養个東西樣了，該人打到佢用該掃把剝佢都樣了。剝佢背囊了，剝佢頭那了了。𠊎就摎打𠊎樣形哇。因為𠊎恁惜个東西了。因為所以𠊎毋會來養，𠊎biasa來分人分个。該上擺𠊎跟買條个，該種个，該日本狗哦。買條零咯。每日都電罵个狗啊。Jadi𠊎來分人分忒。毋係分佢，扮相送樣。𠊎買條七零，𠊎買分佢七八千。講該上擺該條，樣矮矮个。先去，嫌佢氣會氣，嫌佢特別都佢會特別。因為佢恁順个狗家還無熟悉啊，係咪？咪名曉？佢咪咧印尼个，日本个，食素啊，食素都毋會使啦。也買毋會叫大人大，買條七零。佢神經哇，佢屙屎屙尿，佢屙屎屙尿，佢會吵人項哇，佢爬緊門哦，爬佢會空拍哦，拍拍拍，啊，所以開了分佢出去屙屎屙尿，屙了又倒落。自家分佢門背裡睡，都驚分人揇走哦。分佢屋下肚个睡，每日電罵。毋係𠊎電罵，佢啊，該狗電罵，每日該狗電罵。𠊎看到恁樣个樣啦。Jadi，𠊎毋係講𠊎來分該polisi个番婆。𠊎分你養哦，𠊎講。你老人這邊買東西，根本開有發來。啦啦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 。啊，恁深啊，kawan。這啊，恁深哦咧，無像往擺哦。因為到這下苦盡鐳啊，係該上擺，因為這儕土產無收了啊。Jadi，這樣做樣式都無變啊。Jadi，無理做都出去做自家啦。往擺無做，都無較理做。Jadi，愛搬來搬來擔沙了。昨晡日有隻人寄書啊，該細貨正8隻月啊。𠊎想佢就大過𠊎2歲啊，到3歲樣嘛。佢跟寄書个人，往擺𠊎運老母運忒𠊎對面人啊啦。有kena soso marah係無，係哇，無變，等佢罵。已經等佢罵了，等佢罵夠夠个。Jadi這下話，𠊎話佢愛兩般罵，佢愛兩般講，𠊎話毋需要兩般來回答佢。𠊎想𠊎曉聽，𠊎聽佢來；𠊎想𠊎毋曉聽，𠊎毋會聽佢樣。Jadi像啊，自家个多聽到來用啦。Jadi見到𠊎老相吵，jadi試到無隻意思啊。無隻意思，過了已經自家都隨時來，你知無得？分人聽到小禮啊，分細貨聽到都小禮。Jadi自家殺輸分佢哦。𠊎話恁該，kalau𠊎啊，kalau𠊎對於sebenarnya吧，𠊎話都恁該講个人啊，一般講了一輪嘛，好了。到佢講到幾百輪樣形了，幾隻點鐘樣了，啊，該這𠊎必要control𠊎人。𠊎毋會講，該bengkel个，幾多儕樣形講，講甲講了，講久久久樣啦。Ini enggak ada sih, buat kali malam tahunya kerja, enggak ada waktu buat pot-pot gitu. 這恁pribadi生事，這rahasia negara，都愛毋做得同你講。Jadi有擺好你講，有擺毋好你講啦。若叔姆幾近。你知佢變賣哦？佢摘jagung啊。Jadi𠊎該地間，佢个kantor desa个地，有種有jagung，過該地打波。打波，jadi該佢摘个jagung轉來又濕。食緊个jagung無麼強。該係講你這个尋竹筍都得，尋菜都得。啊，你kampung肚裡底，你勤行嘛，每日都有菜好食。你个山肚屙屎啊，你轉嘛，一大個籠包菜哦。竹筍啊，薺菜啊，白菇啊，全部都係山肚个菜哦。Kantor bupati situ demo mo lungko. 這係吂知哦。佢demo，等佢demo，kawan。該始終來，像阿里生个潮濕會毋會？因為到阿里生个 dulu ngai ke kantor bupatinya masih belum jadi kantornya. 該籬笆係𠊎做个哇。無擺𠊎做个定定轉啊，該白光籬笆咧，係𠊎做个，運動。Kantor bupati籬笆。Bangko meter啊。7隻月正做好啊。該人家做工，一日百過千。一日，還儕工攏下，儕人家120千，做lembur，一隻點鐘5000盾，做就好啊。Bangko meter啊，kawan，定定轉啊。做有日無夜。Dulu saya masuk jadi belum semua, belum. 𠊎想去安佢个talang air啊，該間新个，佢間吂resmikan，吂resmikan，𠊎想去安佢talang air啊。有个所在用現大一點平个啊。想去安啊，那麼大把下無名个人，毋做得落去啊，因為吂resmi啊。𠊎做了佢resmi啊，做了个kantor bupati resmi啊。你無看𠊎樣，𠊎係kantor bupati做過个人咯，kawan。Kantor bupati做，tapi毋係做佢𠊎。但佢个放線話，該𠊎會收啊，你會聽識背啊。該把該𠊎拿出來用啊，該全部𠊎變得手就毋使去了。你把摩托講，𠊎把頭那按很多年，根本你根本講我頭那前面了嘛。該把恁暗了啊，你無聽，會聽識背哦？會聽識背哦？恁暗啊，話你都放个去過去那樣啊？欸，你來啊？你會來？ 為什麼你不說話？為什麼你不說話？ 無見嗎？ 啊？ 無見啊？ 無見。 無，睏个。該你睇佢，你睇佢。剝了吼，tapi毋怕，毋怕貓。毋會做麼个，tapi了，啊，你幫𠊎。你會來？ 買菜樣轉啊？買酒了。 買酒，啊，今日乜買好多。 𠊎落雪蘭个啦。 哦，落去該乜買。 買菜哇？ 哦，買菜，買酒，酒先買个多啊。買，啊，買，買， 買蜆，辣子蜆，佮買Miyabi啊。 哦，Miyabi。 哎，買个。該， 哦。 酒了，𠊎轉了，轉問酒會，有人，𠊎轉了。𠊎單儕煮，𠊎佮老婆煮𠊎。 哦，你單儕煮𠊎。 啊，吂對手還有。要對農村了，吂對手會做事哦，又愛鏟草了。 哈？ 又愛鏟草。 哦，鏟草。 你好嗎？ 好欸。 恁久無看你。 𠊎生下無哩。無哩。啊。𠊎打你個，毋係佢買菜，無，𠊎愛落。 𠊎手法啊。 𠊎愛落，無看你，𠊎無落。 係話，𠊎手法，𠊎練多久，手能都拍練。閃落乜用識落哩哈。乜南無可能个叫落手。𠊎這有條路手法啊。 手法，你這會手落。 𠊎 你手成功是𠊎知你哦。你愛手到佢成功哦，頭頭尾。 仰个手一半了，手半啊。 手了，愛清淨，愛實在。這東西毋會亂來，你手成功了，該講𠊎知你哦。你敢愛，加上你手到了，你會跌倒啊。跌倒上。 係啊。 這東西了，你愛手了，穩定巴士動个啊，360巴士動，該真正係哦，先下翻了，都係該啲，有買有，無呢，你係食飯啊，你想食水啊，食飽啊，巴士動啊。你上到了，7日7夜樣上到，tapi恁多做法恁个啲，有大蛇大老虎了。大蛇大老虎，tapi佢愛試你啊，佢做麼試你，佢無兩百年。 無，𠊎無手恁大啊，𠊎手咧細細。𠊎手裡頭也有重心个了，裡頭花羅筆，花羅筆鬼到啊。 哦，你小小个。 啊，小小个，意思還細組个啦。Jadi無恁，無langsung到恁遠。無langsung到自家一手，慢慢个手去，手裡頭奉獻金，也有重子。 你嘛奉獻金是？ 佢咩像个山口洋个天个，个天細細條个，講紅色个啦，紅色个啊。紅色个，無，ulat，咩cacing sutra。Cacing sutra ka。 360个最出名紅色，石做石的。先下翻底下个落將軍，你看這像將軍底下个落啊。你想食个水都飽了，你係食飯，你係帶麼个？你該手頭了，一日到暗，問掉你也無也，你都神神邪邪術術鬼鬼，你滅你了你了。你想阿彌陀佛就好。 像𠊎手量無，𠊎無講，吂有實在是，做麼个啊？𠊎把飯包去等，八等土。 你初一十五實在，愛清淨，無食利，無食葷，愛實在。初一十五，係你神，你好食葷。特別係講你清口，清了口你佛了，都無食葷了。像慧蓮樣，像个慧，阿忠啊，阿忠敢無食血，佢曉食血啊，阿忠啊，食素人个啦。佢毋做食血啊，佢敢佛个人，特別清口，清口。 𠊎這，𠊎這咩葷啊？𠊎這都， 係呢啊。 毋係，這都用緊喊無？哦，爛銅爛鐵个啊，爛銅爛鐵，四沙爛雞，有些鬼物个啊。 風險真無夠。 難度也落，拍臉也落，閃落也落，買南廟還能解決也落手。 你安排了，你安排你家了，你去後尾過河，係哦。該過河。 𠊎叫啊，叫心上啊。 叫心難過。 係哦，恁叫。等首先你買，你，哎，這條歌分你唱到都，𠊎就知道心開了，就心開了。吂知你乜請買菜人呢吼，你有做歌星个吼。哎，你莫唱了。 食到春條苦啦，係啊。拍酒無交好人啊，了。 這Piston个老弟安到Piston啊，Piston啊，Piston啊。 Piston。 哎，該隻kan Piston，jadi你把Piston了樣啊？Piston啊，你啦。 Piston leng 無fit个Piston啊。 Piston leng。奉獻金係無夠，奉獻金了，觀音娘个老公。 每日唱跳大悲咒，𠊎心無咪停了咪係吧？ 大悲咒。 啊，大悲咒，大悲咒。𠊎真正，咩，𠊎講𠊎大寶達，𠊎大寶達，𠊎樂少林，樂少林。大悲咒。 大悲咒。 大悲咒啊，講。 大悲咒。 毋係該。南無塔塔呀呀，用个呢啊。 大悲咒，啊，曉个。 啊，你唱个，唱个。啊，都你清楚个。 啊，你錄个啊？ 這，這乜錄个呢？這全部，這世界人全部有看哦。 𠊎講， 哎，各位。 講𠊎唱你錄，你基本朋友个。 有，有，有，有。該本日來講，該本日來寄到美國去，寄分个Donald Trump看，佢講，good, good, good喲。 哦。 啊，唱个。 你來幹嘛？ 係，這落世界个。世界落電視，落TV One，落RCTI、TVRI，落手。該還愛落，還愛落，乜有電影去，bioskop，bioskop了，落哪了台。 好嗎？好嗎？ 好了，好了，好了，攝了。 你毋曉咩？ One, one, two, three, four, five。 你毋曉唱啊？ 𠊎識毋曉啊，𠊎識頭先隻你來識等了啊。哦。啊，行後來，行後來。 一、二、三。 啊。 恁樣一首个，恁樣聽過。 啊，兩萬年。大大聲，該，啊？愛大大聲，這裡該下，這聲个，這愛去記中國啊。 好啊。 啊，好。 南無哈那伊達那那多那呀耶，南無阿利耶波羅揭諦，娑婆那耶波提薩埵波訶摩訶薩埵波耶摩訶迦盧尼迦耶安，薩婆那法嘿。蘇達那丹舍，南無釋迦利多，伊門阿利波羅揭諦悉婆那，靈多波，南無那那堅吉悉利摩訶本多薩彌薩婆訶達多，蘇比阿悉云，薩婆薩多那摩波薩多那摩波揭摩法等多丹斯他。安阿波魯悉魯迦帝迦魯丁伊悉利摩訶波提薩埵薩婆薩婆摩那摩那摩悉摩悉利陀園，切魯切魯切門，嘟魯嘟魯法薩耶帝摩訶法薩耶帝多那多那帝利尼斯波那耶，遮那遮那摩摩法摩那摩德雷。伊悉伊悉仙那仙那阿那仙，佛那舍利法薩法仙波那舍耶，呼魯呼魯摩那，呼魯呼魯悉利，薩那薩那悉利悉利，蘇魯蘇魯波提耶，波提耶，波陀耶，波陀耶，密德利耶，那那堅悉帝利，悉利利那波耶摩那薩婆訶，悉多耶薩婆訶，摩訶悉多耶薩婆訶，悉多耶伊悉波那耶薩婆訶，那那堅吉薩婆訶，摩那那那薩那婆訶悉那仙，阿摩揭耶薩婆訶，薩婆摩訶阿悉多耶薩婆訶，遮吉那阿悉多耶薩婆訶，摩多摩揭悉多耶薩婆訶，那那堅切門揭那耶薩婆訶，摩波利仙揭那耶薩婆訶，南無哈那伊達那多那呀耶，南無阿利耶波羅揭諦娑婆那耶薩婆訶，安斯天陀曼多那曼多耶薩婆訶。 啊，這下𠊎就知道，𠊎毋使要去到 巴士洞。 巴士洞修法了。啊，這兜有道理了，𠊎想麼个病了，走手。 哦。 完全開心，食水先，食水。 哦。 啊，食水，食水。 這係子宮腦滿。 食水，水食來，毋係做咩？ 子宮腦滿。 毋係做咩，食水先，食水先。 啊，你試開，𠊎試睇。 這吂好開，這啊，有个時間。這𠊎敢愛langsung愛寄去中國，愛寄分該習近平看，你這中國總統啊。這因為這間這條，這搭配做个間從中國來啊。Jadi這意思講哦，這隻印尼這兜个kampung肚這兜，jadi這貨曉唱這个，jadi該驚怕有意思講咯。Festival樣形啦，自家你𠊎 langsung這𠊎 langsung post 出去樣形啊，post 出去分佢个習近平去看樣啊，中國總統啊。 你聽哦。 分佢聽。你慢慢有做，ada bikin啊，這 ada bikin个人咯，kawan。這 ada bikin个啊。你講幾多儕聽，你安麼名？ 阿魯。 阿魯啊。 姓蔡，係姓王，姓王人。 姓蔡啊，姓王。 王。 阿魯姓王，王啊。哦，berarti你佮Tampalak有親啊？ 王親祿。 啊，王親祿，berarti你佮Tampalak有親。 毋識啊。 哈？ 毋識佢。 Tampalak啊，gang Nyut講个biasa變學扮賣啊。 識聽到。 識聽到。你山口洋位山啊？ 山口洋，在啊，統一條路。 啊，統一人，哦，該去該啲gang Nyut，毋係人个gang Nyut，你知嗎？ gang係必須啊。 啊，你知gang Nyut嗎？gang Nyut。 gang Nyut，啊，知啊。 啊，你樣路係毋知。 啊，這个啥个啊，berarti你，做麼个去到景點佮你親無？佢在啥姓王，佢个人，愛認你無樣个啦，意思啊啦。阿魯啊，阿魯啊。這係，係滷水滷咩哈？ 王。 哈？王滷，哦，王滷。 王，王爺个王。 哦。 王，王妹个王。 阿魯，咩人名？ 親，親，親，自家親戚朋友，親戚。 哦。 進，進步个進，滷，滷水。 啊，滷水滷啊。 啊，滷水个滷。啊， 你在買酒，你無想到食啊？ 啊？ 你毋係你在kampung你搞个食飯鋪？ 無个。 你係毋係能來來去去樣啊？Jadi你買喝乜有，你kampung肚你有水頭。 一隻飯鋪夠了，一隻夠。一隻難處理一下，控制一下一隻，還無兩三隻。自家啊，乜驚賣，驚脆啊，驚脆熱，自家搞到。 無兩個師傅了。 該東西了，本來飯鋪也無錢，該東西都係一樣，你搞恁多，該搞幾十隻都係等於人一樣，自家鬥時鬥路，拍頭鬥路，毋係搞到飯鋪。 無，佢想啊，想啊，有主業有我亂來喲。 人家講，看佢个心肝，倈仔人了，男仔人，男仔漢，看佢个心肝，係佢花心，佢瘋，佢發花狂个人了，恁多飯鋪。啊，恁樣講無啦？ 哦，係，你係講你， 自家行路， 你手搭背做人情做得幹， 自家啦，愛行到真理真道，行好路。無行錯路。 你手咧搭背做，毋做得幹，都隻兩隻，定三隻毋會做賣。 照理自家信佛人啦，無搞飯鋪，天主無搞飯鋪，信主都好。自家受法，受真來啊，自家今日死落去了，安樂，目珠霎霎，目珠霎霎，麼个毋會知來告訴分你。 哎，有做，有做，有做。 食毋強，著毋強，打算毋著。 你在本行个，該條路咯，講个tiga desa係過一條橋呀。 哎哇，Jalan Melunu。 Melunu个。 Jembatan gantung咯，Saka Dua。 Jembatan gantung个，毋係个jembatan gantung kan無法了。 佢本身个話， 本身橋kan。 啊，新橋了。你來， 你食 落去，啊，你變成做啥？啊。 係買一個啊？ 你落tiga desa, Putra Ramio ini kan, 啊 bengkel kan, 啊。 So ini kan, 你落tiga desa切切，𠊎落nyimpang kiri，該有個jembatan gantung，做好好呀，切切牽咯。 Amy，你食Amy無啦 ？𠊎毋食。 Amy毋食。 千人食無上，無上毋食人。 哦。 傳統恁多人食，tapi佢毋食你啊，你啊啥？自家食个見地你來啥？自家都人人啊，masyarakat你啦啊。 你講幾多少堂？ 啊，對不對？我是中國人。我是中國人。 該都毋使講，講乜嘢，賣咁任你啦。無愛搞笑，𠊎影響𠊎，叫乜？ 啊，該你戴幾多把菜呢？ 18。 18把。 18羅漢。 欸，戴18把，超超啊，一把賣幾多鐳啊？ 1萬盾。 1萬盾一把。 𠊎落雪蘭莪買超啊。 咁咩呀，百過千咯。 百過千。 百八千。咁咩，你啊，還有，你係賣你家，賣私家也係？ 單儕種啊。 哦，單儕種啊，berarti賣私家咯，毋係分你頭家咯。 毋係，𠊎老婆，𠊎 啊，像該酒先啊，該酒賣你頭家有？ 係。無，𠊎無賣哦。 哦，你無賣了。 𠊎賣單儕。 哦，賣單儕。哦，用強个。對吧？你運勢還當，恁多係講你無，意思你運勢有耐。𠊎該兩隻洞啊，兩隻洞啊，毋係𠊎啊。𠊎意思係講，該兩隻洞，个兩隻洞啊，得。係講你種紅沙米，毋夠耐用，得。Jadi該兩隻洞怕你拍出去，毋係做咩？分你哦，分你去處理佢種紅沙米，種學菜，種蕹菜啊，種白帶啊。Daripada佢種放下啦，自家都無去處理佢兜。 無時間咯。 啊，無時間啊。 無閒啊。 啥，幾多啥，幾多啥該個人，該個人有兜該個人。Cuman該啲你去，係你啥愛，你啥愛你都，個個，cuman該耐強，啊，係講運隻東北，你看啊。啊，該耐都過強，cuman你帶民眾去恁多門啊。恁多門。哦，你落窟落恁久吼。你細細你落窟个人辛苦，你乜食齋？你食齋無啊？ 𠊎食葷。 哦，食葷个，哦，葷个，葷个。係葷个，berarti都差毋多，該隻賣新个吼。係年幾百里萬个啊？必得个，必得个。 哦，必得先捐。 必得先捐个哈。必得个个。 必得先捐恁大哦，大新个。 哦。 上天。 哦，你無買。 上天个。你有講一半哦，哪隻貓衝下去个吧？ 你有尋到狗肉愛買，像了kampung kampung哩，哈？無叫。狗肉恁貴个，一个攞幾多鐳？ 有7萬。 7萬，7萬毋多啊。 有8萬，有7萬。 7萬五、8萬樣形，有價吼。乃濫个吼，乃濫狗強啦，濫狗。濫咧路上路上啊，無濫人个啊，意思路上路上个啊，路上行个。 𠊎像𠊎無樣意思，𠊎毋敢濫，𠊎驚罪啊。隨即大家你知啊啥無？ 會。 像該狗个啦，路上行个啦。該時用該二郎神个頭啊。 二郎神啊，那無啊？ 毋係啊，那無个頭个，七樣煞，七樣鬼，七樣妖。 哦。 該狗身行啊，做頭啊。你會有意思無啊？你搣點樣啊？該生日自家愛想，該生日自家。 有人問你曉唱了功夫master个歌無啊？ 較毋曉，太 哦，緊曉，緊曉唱功夫master个歌。 你講。 Suruh dia nyanyi lagu Kung Fu Master ya. 毋曉。Potong bebek angsa曉無呢？ 哦，較曉。 啊，曉，potong bebek angsa曉啊。這人喊唱个啊？哈？ 這細貨歌。 毋係細貨歌，這意思，這人較討到啊，討到啊，討到个意思。 Permintaan。 啊，permintaan，毋係做麼个，該你唱落去本，意思講到，意思你都把佮你打相識了樣，意思講到佮你討歌唱啊。啊，到mau selamat ulang tahun ya啊。Selamat ulang tahun樣个啊。啊，你去唱，你去學啊。啊，剛才根本你 有做你，啊，俾你看到。𠊎唱山口洋歌好無？ 啊，山口洋地方難尋工作做，你識啦？毋會啊？哈？𠊎人做得識隨時个。 啊，你錄𠊎啊，𠊎唱分你聽，客家歌。好嗎？山口洋地方難尋工作到，想做頭路本錢有無？𠊎也愛harap𠊎做蘭桂哥，做蘭桂本錢毋使恁多，買一支刀，過一頂帽，錢在𠊎老哥家賺到，佢講自家手頭老。啊，爸爸呀媽媽，都𠊎無想到，倈子無好食，毋曉仰做。啊，好笑。𠊎唱人生个哦，𠊎吂唱个哦。 好。 人生个無意思个。 好。𠊎係盡量个人嘛，識个𠊎話愛開面對。 係啊，啊，唱人生啦，好嗎？開始啊。Are you ready？ 啊，好，好，開始。 人生無意思，歇在世間上啊，幾十年該光景，又愛出生又愛死。係講時還等，恁多千金無意思，買身家帶毋去，只有痛苦帶轉去。想做好恁難等，係講做壞一下做好，係今下有機會，大齊家來做好心，天在等，地在等，好壞天地會處理。你想你還後生，吂結婚就吂會去，時間啊無等你，莫講老人後生人，年老往一邊步，就放腳趾來接你。哦，笑啊，仰好啊？ 該係講𠊎尋狗人，𠊎想愛麼个？該𠊎若屋下尋你啦。 哦。 你有電話？ Saka dua𠊎嘛，你錄音。 毋係，你拉拉哩啊，欲核到。 Saka dua。 毋係你拉拉哩啊，哦，該saka dua欸。 你錄saka dua，你講，也固定，你接講𠊎話，𠊎有600萬啊，恁樣。 像啥𠊎做招牌啊，你的意思講曉undang band都願意啊？ 哦，人家買歌曉唱。 你sementara，sementara佢用該麼个，佢alat自家毋會用恁好个，用該落地筒啊，有落地筒一口啊。Jadi咧，吂買夠本錢个band啊，kawan。 哦，直接做買啊。 啊，用落地筒，過了800塊了啊。 為朝晨做 啊，這條歌強，這強。 做皇帝，家人食不離。為了𠊎前途，𠊎無驚苦。大風大水來，𠊎阿娘一樣苦。為了錢財一心來做，除了下日，𠊎毋會分人看無。雖然一做也做，還做到無，希望少做个。 哦，叫啥無散忒哦。佢兜啥，叫啥無散忒，無散忒，佢聽，點聽客家歌。 雖然𠊎做一隻人，做到一隻翹子人，asal𠊎做到人，做到七心。麼个身家𠊎也無，𠊎 相信緊去做，該𠊎命水會毋曉穿到。哦，唱佛跳。 毋係，佢兜三寶山係佢講，毋係唱客家歌，佢問你曉唱咧劉俊才，無過了張小英，毋係哦。 Andy Lau，劉德 華。毋係劉德華，無。該王千源个，王千源个，王千源个，王千源个你有唱啊？ 王千源。 恁無散，佢兜儕講吧，客家歌恁無散。王千源，無係樣个哦，林峰个，林峰个啊。 林峰。 毋曉。 杜曉峰哦，一杯酒，一滴淚。 啊，李條強，李條強。李條多人自家个。 一杯把自己灌醉，愛人呀，豈不會留下我獨自傷悲？可知道我在為你醉？可知道我在為你醉？不應該，不應該愛上你，如今我才來後悔。如果毋記得路頭。 毋記得。 𠊎忒久無唱啊。 毋記得，毋係拍沙。毋係拍沙，問過唱歌。Satu satu ya, satu satu. Aku sayang ibu，該你曉無啊？ 該曉。 啊，該曉。啊，該曉啊，啊，曉啊，kawan，啊，該曉啊，啊，唱喲，毋係做麼个唱个？ 毋會恁少咧唱个。 你少咧。該唱歌个東西嘛，會，大家自家上个邊棚哇。就自家上个邊棚了，就你人討麼个歌啊，自家曉唱分佢唱个話呢。 清楚 啊。啊，自家唱，毋係做麼个唱。佢係誰啊？毋係啊。你講到恁遽。啊，麼个遽轉嘛？唱下去啊，剛才沒不跳吧？唱歌撇跳个，撇跳个，撇跳个。劉德華，頭先用唱劉德華。 有得𠊎有唱，𠊎無得。 兩萬得。 有得啊，有時有歌。𠊎恁久無唱歌了，𠊎山口吧。恁多年前𠊎唱歌。 哦，往擺你，哦，你唱歌有啊。 唱歌。 做麼个你毋係在麼个公司呢？ 啊？ 做麼个意思，你毋係在用个啦，把頭發音頭个啊？ 無啦。 有唱歌啊？就你个人聽落咩過癮。無咧，咧無事个東西哇，成日你落kampung kampung。本身biasa你去該，你落有便當啊？無落便當。 就是啊，你。 該堵落你幫七落變轉做小沙跟便當kan。本身還該也kampung恁大吧，幾百家家啊。你菜你無在恁多。便當嘛，啊，樣便當樣形。啊，啥該兜人問你，你講，用𠊎吧，白人家个親戚樣，該啥人會教你啦？你毋係講騙你啊，白人家。阿龍樣，阿龍樣，阿龍个。啊，該你落去堵落去，啥你講，yang saya keluarganya Pak Rangga, yang mana gitu, samun yang ada Rita Salon yang ada bengkel itu. Selangit都識你啊？ 有該吧，𠊎吧，个兄弟。 Selangit都識你啊？ 識。 到Batu Bide。 Batu Bide kan行，Batu Bide行上運，當過運去kan。都變轉做小沙落便當嘛。 白人家。 啊，該啲，啊，該啲人講會惡晒晒啊？ 會。 該啲你落去堵落去會惡晒晒，毋會啊？哦，毋會。 自家落人kampung，自家變擔當，自家來講，自家愛心灰肚氣，自家講話，飯好自在食，話無凊彩講，無得親一句話無得親人。 呀，係， 飯好自在 唱 啊， 哈薩拉馬頭啦。 飯好自在食，話無凊彩講。 啊，該來lanjut先哈薩拉馬頭誒。 得失朋友一句話，交結朋友就恁該。自家落kampung愛心灰肚氣，莫講macam-macam生事，自家會出名咗啦。係啊， 係，無，啊，所以 啊，無結人个心， 毋會教人都毋會。 無結罵人。 咩意思？有人講， 啊， 講你也會核到，樣𠊎吧，骨頭核到，啊，樣該啲吧，該開沙龍來，佢老公吧，𠊎吧，家己親戚个。Tapi你無人，偷人家个，你講𠊎个親戚啊？ 無啊，無兩先。 毋係搞笑意思啊。 意思搞笑，搞壞兩聲个。Masa𠊎偷東西，你擔命。 啊，意思啊，樣 kan有kedudukan，有martabat hakikat，𠊎毋要，你要講，你要求人事，講分你要求人事。自家愛jaga自家名聲，莫求人事啊。莫求，莫人事，你要。自家莫打自家招牌下了，自家就 唱歌唱無？這歌頭麼个？Suruh佢唱沙哈拉馬頭个，叫嘛？哈沙拉馬頭个，叫嘛？緊曉啊，kawan。荷蘭樹葉馬奇怪个，你識唱無？ 哦，曉，曉，曉。 啊，荷蘭樹葉馬奇怪个。 Kon有品， 啊，mulai唱歌个，kon有品，berarti你有讀書个吼。 Salamat, saingat, Hakka aku pun bisa mulai唱歌喂。 Kan人 Penonton udah tiga. 3K。 3K, Anda bisa mendukung saya. 佢意思分你dollar啊？ Penonton udah 3K。 佢分你3K，意思分你dollar个哈？幾dollar？佢有戶口个哈？ 係啥？ 你有戶口个哈？ 𠊎戶口無咯，𠊎BCA咯。 哦，BCA。 打咧ATM。 哦，你ATM。 有對核完我講。 哦，無對 BCA jalan ke situ啦，𠊎放35條。 35條。 Administrasi安排，點解打咧打咧？𠊎毋係放，𠊎檢抽，𠊎ATM分佢打咧。 哦，你鐳。 𠊎nomor PIN，290188啊。 你無你講出來，你nomor PIN該下分阿松偷走哦。阿松前年對人个ATM个鐳啊，阿叔你講啊出分佢聽咯，分佢對核个鐳个哈。出了200盾、300盾、1000盾，佢乜對核。 有哦。 超。佢都selalu bobol ATM个人啊。 Mulai唱歌， 唱歌了，唱歌啊。Nyanyi lagu後悔愛想你啊。後悔愛想你，你識唱啊？毋識。 Vianti Bong。啊，不一定，Vianti Bong，這樣哦。 恁靚了吼。 啊？ 恁靚了吼。佢，你唱歌唱好聽，biasa，𠊎朋友，該上擺格格堵到佢，堵到佢轉，佢跟在台灣，堵到佢轉。佢唱一條歌，佢分佢18條，個麥通無分佢。恁好了，貨把錢到位。恁靚个。Cuman佢30零歲，37歲，你幾多歲？ 38歲。 哦，berarti大細1歲，佢37歲。 係，38。 做麼个細貨，18隻細貨佢。 18咯。 18隻細貨。佢養个蠻多，佢養个養六隻。 養牛養，愛諗幾年？ 毋係，佢養个都養六隻，jadi該12隻撿來个啊，該12隻都撿來个都恁樣个啦。我頭先你無戴眼帽誒，你唱歌頭先你戴眼帽，你戴眼帽啊，你也翻唱。啊，係啊。佢講佢嫌你麼个，講orang paling bodoh no PIN BCA dikasih tahu orang。你BCA个PIN還有出來有鐳啊？𠊎就有，就出來入5噸都用啦。 出來5萬噸，𠊎愛出來應有啊。 哦，出5萬噸。哦，該分阿松撿忒咯，該下分阿松撿忒，但分佢撿忒。該毋係講5萬噸？ 起碼最少100千，要打得出來。 但你分佢聽到，你講出5萬噸，出800噸啊，這樣佢來撿忒啦。Jadi該轉去乜翻挷菜。 係，𠊎rumput，哦。Rumput padi，𠊎兩擔當个種。 哦，你有種無了？ 有，padi ladang。 Habis, ndak ada. Hah? Ndak ada, dah habis. Jadi，唱麼个呢？這下乜轉去乜對菜哦。哦，你無聽人頭家賣哦。 無了，福袋話，福袋話。叫馬來西亞。 拍豆。哦，佢拍豆拍到。 去馬來西亞。 去馬來西亞。 明天我去對調。 你乜跈佢好久个吼？ 好久，幾年嘛。 幾年啊，該阮佢幾年買菜。Lagu 3年啊，3年啊，3年啊。3年以後啊。 3年。做 這貨咧。 學蘭3年。 毋係。 學緊3年。 毋係，毋係，該條歌啊，該比到係3年个啊。 3年，𠊎轉台灣个啊。 啊，係啊，係啊，係啊。 又毋記得路，𠊎先講記得，恁久，𠊎25年人啊，𠊎無唱啊。 哦，該記才無買好，講。 哎，無買好，啊，老師聽到，會看到見哦。 Berarti，哎，帶你落去位啊。 天羅啊。 落去該買哦。該啲仰仔啊，𠊎愛人分𠊎放忒在印尼，啊，仰仔啊。 該啲。 唱啊，唱啊，唱啊，唱啊。 哦，係，𠊎朋友全部來自啊。 啊。 你啊，𠊎唱一條歌，毋係講啊，一個好朋友對。 毋係，比到呢，比到呢。也有人討新年歌了啊，請嘟隆咚鏘，請嘟隆咚鏘，你有啊？毋曉，該又毋曉啊？ 哎，唱大仙刀个。 嗯，大仙刀个啊。 大仙刀，叮叮叮叮叮。大仙。 唱个，該毋係做麼个？又毋係小李啊？都做歌星都無小李啊？係啊，講啊，都愛做歌星都無小李啊？ 希望你往擺一條心好去到𠊎，𠊎唱出這條歌，希望你曉了解。為了若也愛一定出格𠊎分你。 Di sana, Pak, bengkel motor, Pak. Saya ndak ada kepalanya, Pak. Iya, ndak jauh lagi dari sini. 希望你，哎喲，你會殺骨頭呢。 係哇，恁搞笑人嘛，makanya𠊎喊佢走，𠊎喊佢走，𠊎話毋會該胖虎啊，𠊎聽佢唱歌哦。𠊎個人聽你唱歌啊。 記得𠊎个苦楚，𠊎毋係保衛人个幸福，𠊎也靠自人，為人老人食供養半本事，愛摎你結婚。雖然兩儕个感情過有恁好，老實也愛看𠊎恁無。雖然兩儕个目汁流出了恁多，流出自家無可能了解。來來來，來，巴掌哎，來，恁久唱个巴掌。 哦，你巴掌。 因為𠊎有感情巴掌，吹同你妹，吹jembatan lima五角橋。𠊎識唱這條歌啊，因為無 哦，你五角橋个。 混音，無混音。 安麼名？毋係這貨無？你會識佢無？安到飛飛地方个無？該面係佢無？你看到？你看該面會像佢無？ 五角橋，佢會使等下去無？哦，去地下， 佢請你食。 Mega Mall係。 佢請你食啊？ 自家做食工个人，𠊎正阿細，正放水機，正食醋，正風扇。𠊎吹kalian lihat duri bangkit jembatan besi，佢吹五角橋jembatan lima。𠊎兩儕來去每日，佢也做工，𠊎也做工，自家做工，就嘛佢恁惜𠊎。 佢恁惜你？ 啊，就嘛tak boleh berkata lain。Jadi𠊎兩儕混音了，毋曉拖啊。 哦。 毋曉啊。 無混音。 啊，無混音。人家講，花無百日，喂。人無千日紅。 喂，係Lily Usali無？佢名？ 毋知，毋記得。 毋係。 𠊎毋記得，𠊎看落去，𠊎尋翻。𠊎被發空，發空落空了。 毋係Lily Usali咯啦。會包死。你幾多錢啊？ 無，毋記得。毋記得，無講啦。 毋係。南無漢那呀呀，南無阿利亞千那，沙迦拉，貝拉千那，優哈拉迦呀，達達桑迦呀，阿拉哈帝，桑呀桑布達呀，南無阿利阿吉帝，小呀呀，瑪哈桑瓦呀，瑪哈迦魯尼迦呀，達迪亞達拉唵達拉達拉，滴哩滴哩，嘟嚕嘟嚕，伊滴喂伊滴，迦咧迦咧，布拉迦咧，布拉迦咧，阿古蘇咧，阿古蘇瑪瓦咧，都哈拉瑪達那呀梭哈。啊，這闊个，這太難了。 毋係做麼个，𠊎呢，佢中間這video啊？哈？毋係這live个，𠊎佢中間毋係做麼个啊？ 啊？ 該𠊎佢中間毋係做麼个無？毋係啊。 沒有問題。 哦，無問題。 你基本masak。 基本masak都毋怕啊。𠊎基本也來錢看啊，看也來錢還識你無？Jadi，該恁多久你kan mungkin無分音，jadi這下你分音吂到樣啊，jadi意思，像這下，你翻譯，你來錢，你來錢會教你樣形啊，佢講，這下𠊎話會教你樣，仰般啊？ 𠊎有細，已經有了細貨。𠊎來錢，𠊎masa lalu了。𠊎對𠊎番婆子捨毋得離開。 哦。 Jadi𠊎毋曉你恁多鐳啦，你算𠊎啦，no stop pungli。𠊎毋係講𠊎會散啊身家，𠊎無麼个。𠊎對𠊎老婆兩般怎麼辦？𠊎捨𠊎老婆細貨捨毋得離開。你恁多鐳買𠊎，恁多鐳佮𠊎keluarga，交𠊎啦，太besar咯，𠊎無mandang个，𠊎無看个，係無啦？啊，𠊎意思佮𠊎老婆鬥死鬥落，拍鬥鬥落。 呀。 啊，jadi𠊎， 你有唱，你biasa有上神堂啊？ 有啦。 有上神堂，你有。 自家東西，每一年恁該，自家洗花水，洗七樣花，洗七樣花水啊，𠊎講你聽啦，你桃花運，自家命水出世下赤，得日下下赤，自家了出世。自家一隻人了，出世出到無桃花運个，恁多个毋曉。自家愛有帶桃花運个，自家下世之時了，婚姻恁多。自家出世了，毋係帶桃花運恁多番婆毋曉。命水天主掌，命水天安排。自家毋好怨天怨地，自家怨自家單儕，呀，愛怨單儕，自家毋曉。 毋係你講話無睡目？ 𠊎無睡目，哦。𠊎本來就。 毋係你講，𠊎意思𠊎嚇到𠊎，恁樣叫煞面對你睡目，樣無做煞煞啊？ 無啦，你可以基本人聽。 哦。 𠊎講話啦，啊，有落腦無落腦，當少人都聽啊，嚇。 Tapi佢兜儕全部mungkin會有人講了無落腦，tapi bagi𠊎係恁落腦。 啊，人家講政府你講無理暗，自家行光路，無行錯路。頭那毛，自家知毋怕，tapi心肝知毋怕。你行壞，行真，行，𠊎知你頭那毛怕，𠊎頭那毛毋怕，tapi心肝毋知毋怕。啊，這樣个呢。 你做麼个用个大車圈去？ 𠊎無本錢。 毋係，無本錢。 無本錢，𠊎傳這類人啊，𠊎命水。 毋係，意思 𠊎斷正了啊。 意思用个大車圈跟在過多吧？ 𠊎知，做麼个𠊎本錢毋夠，𠊎哩恁多，𠊎恁多个kekurangan。 毋係，該kampung人敢曉切該圈，用該竹去切个。 哦，rotan。 啊。 𠊎無買順便單，你吂多買100千啊。 哦，100千。 你撿得落手去，kerajinan tangan，撿得落手去啊。 哦。 啊。 係是。你無買山椒子个哇？ 𠊎種200零頭。 200零頭啊？種 兩三粒了。樣樣開始。呀。自家一隻人，𠊎毋係講道理那樣。自家做人做好，自家嘛做一隻人做好，人生本來無意思，呀，恁多無意思，tapi自家愛做好心，自家會得到，自家死落去安樂，呀。過了，做隻自家毋好賭繳，賭繳毋係用，無該條門路。賭繳自家命水，無帶當賭討食，無樣个命咧賭人毋贏，你恁多，金店還復活，麼个復活，復活。 哦，你無堵，你無堵橋？ 無。 堵Tampalak了，堵Tampalak了，你無堵？ 無，𠊎無堵，𠊎毋敢堵。堵橋，堵橋線36公頃，啊，36公頃𠊎相信，豐田鎮這班个堵橋線，係講真闊真，真呢種，無救人堵啊。 哦。 啊，係36公頃豐田鎮𠊎相信18羅漢，堵橋線，啊，你都會家己，小金人吹過，小金人。 你食飽吂？ 𠊎食飽了。 食飽，係講吂食飯，𠊎想帶你坤甸食飯个樣。 坤甸啊嘛，行，行進去。 𠊎你係帶你坤甸食飯。 愛一手功夫。 啊，你跳強。 一無心有強漢伴。一頭當拉力， 你跳過強。 衝起當落，包家包毋死，你去想啊該功夫。進步，進步。𠊎一手功夫，一腳卡拉地，一步身有強。 Tapi你跳歌你係無麼好唱啊。該你分𠊎飛哥聽到，分𠊎辣哥聽到會打死啊。 練了幾十年功夫，係在山頭肚，啊，衫褲毋識換，又毋識洗過涼，皮農木屎搭搭等，牙齒把搶牙黃。啊，上次該隻人，𠊎會打輸𠊎功夫，啊，吂知皮到𠊎嘴手入贏得到寄幾處。 啊，有做，你跳歌有做，這都有做。 有嘛，有嘛。 Cuman這係你有哪會，你有哪會無？你有哪會放出去，你有放出這世界去，該分𠊎辣哥、𠊎飛哥聽到，你分佢打死啦。你轉山口樣分佢打死啦。佢錄到， 該別段个歌誒。 毋係，佢錄到你了个意思，你恁樣个用一手功夫啊，係啊，kawan哈。分𠊎飛哥聽到啊，分𠊎辣哥聽到，人分佢打死。Tu belakang mirip Aban dulu. Ketahuan 飛哥 nanti 佢 nentang dia 龍仔王啊，佢無唱這一手功夫呀。因為你一手功夫，你等𠊎辣哥斧頭也出，你分𠊎辣哥斧頭也出，人就無命。該會賣啥救你救你毋到？哎，你會？就係咯嘛。你屙尿啊，唱到尿出啊！你唱到尿出了啊！ 𠊎唱會轉个哦。 啊？ 𠊎唱會轉个。𠊎對錯啊，𠊎 來幫錯，來轉咯。 哎呀，有，啊？有分你們兄弟啊，你擺場中山百公四方五方，大百公啊。 啊，你个幾多啥講啊？樣，所以 Tony Durian, di masih di Tampalak. Rangga Chin, Chin Yun Hoi, Anda bisa. 毋係，你个幾多啥講嘛？哎，會，樣意思，你愛轉，你無愛樣啊？ 𠊎轉，𠊎幫𠊎幫。Pokoknya tentang maling tabung kan itu, ya enggak ada gigi mental. Ini pasti sindir Tampalak, Tampalak apa? Tokyo咯。 毋係，該for山口洋人啊。Jadi該for意思，頭先你係跳歌話，幾多恁多人啊？ 係啊。 該一手功夫个話，幾多恁多人，jadi山口洋恁多功夫頭啊。Asal jangan singgung Tampalak Hakka Singkawang bisa。 你跳歌，𠊎對不起，對不起，這 啊，你个叫啥討原諒哦？ 啊，這別段搣分𠊎个啊，𠊎無樣唱，𠊎走去啊。 毋係，你唱人个歌啊，樣个。 𠊎唱人个歌， 你毋係能當人呀。 毋係能當人。別段唱出來了，意思佢講，佢這佢Bruce Lee，李小龍，李小龍先用去咯，jadi佢唱來个歌，𠊎無照樣哦，有樣照樣，無樣照寫上，呀，用去，對毋住，對不起，多多，多多原諒𠊎啊，啊，用去咯。對毋住。 咩？你都係會記啊？係，你都食雞嘛？ 食飽了，𠊎食冷 食飽了。哦，你食冷个有親戚係吂食飯，𠊎想帶你坤甸食飯。哎呀，這个坤甸食飯啊。 吂去到，你就會半路會2萬。 毋會。該無fit放你來。 6、7點鐘，山橋陽去，有得都係5點鐘。山橋陽啦啦72基礎。山橋陽坤甸个，你有基礎，你知無？ 啊，你去山橋陽，去坤甸，該毋會幾多人？𠊎意思毋會騎無fit去，但𠊎背後个行路去啊。𠊎背後穿下去近近。啊，你煞把穿下去，該過一隻洞過去吧，langsung對Batu Layang。行路去啊，kawan。𠊎帶你食飯去毋會啊。Lihat jalan pintas啊。Kasih dia 200 ribu. Kasih dia 200 ribu, suruh pulang long.佢無rekening啊，jadi𠊎鐳吧，有到吧，全部在銀行都會放落啊。Jadi係講，頭先這个，這rekening無了哈？ Satu. Selotai yang pakai topi mukanya kelihatan enak ditampar kota. Kasih dia 200 ribu suruh pulang dulu. 係。該係啥對你啊？ Boy Xiaoli kan kemarin mabuk sampai. 該意思佢講你啊，你食酒有無？你食酒有無？無，無食酒。 𠊎搞搞笑笑。 哦。是，jadi，該你還有買無呢？該你還有買無呢？ 無，𠊎放錯。 哦，放錯。 你對𠊎好，𠊎比你又好好。你對𠊎壞，𠊎試著無去改。哦，你跳過，等下你个，好啊，恁樣啊。Dua lah sedang menonton, tampilkan mereka di kamera, pinjam sama Kak Rita dulu. 愛借鐳也天記錄。 𠊎鐳吧，𠊎這下啊，這世界無麼aman啊了。Jadi驚麼个，驚到就是定blokir忒，jadi𠊎放bank Swiss啊，𠊎鐳放bank Swiss去啊。你無戶口啊？這貨你識佢無啦？恁像佢，𠊎看佢好像無啦。這貨係講佢像你个帶頭一樣。頭先个，你先見到佢，你唱歌，佢頭像啊。Tabung silang。佢意思講咩？ 佢愛用鐳話。 啊，這貨佢像佢手藝上打咯。這貨啦，這貨佢，就是頭先你唱个條歌，一首功夫个，佢請个功夫咯，佢手藝上打。你咪安到Sonny Huang个啊，Sonny Huang个。 Sonny Huang。 無搞你，你是會打緊贏哦。你會打緊贏，你家己想个，你家己講好尾，你家己講好尾，用對出歌。用對出歌，你講𠊎頭先話，做麼个，我緊感想，我幾多驚你，幾多驚你。 還記得。但是今日屋企咩無準時啊， 係。 剛從分到剛從有你無咁無變。 Tapi你無驚佢， 哎，屋企 你無驚佢，無咩好驚佢。意思佢無想你無驚佢啦，啊，佢想你好驚佢。哎，𠊎看條啊。𠊎看條啊，係哦，啊，佢來哦。哎，袂無面。你 毋係無面，你無面啊？毋係講無面。 啊，你聽佢聲。 你本來潑水潑到你前个嘛，𠊎咪使。啊。 啊。啊？佢頭先想打咯，佢頭先想打，頭先用你唱歌个咧，唱幾多幾多啊？ 呀，你到餐廳搞咪， 咩價幾多？ 係好嘅嘛。 你，一名安到第三九樣，第三九對應出來樣。咩，這貨啦，這貨你該講不喲？你啊，你大下布布个啊，布布个啊，布布个啊，哦，走落去，佢走落去。按照佢個polisi咯， 啊？ 佢個polisi咯。頭先你唱哦，該條歌啊，袂咩哦？Cuman𠊎毋記得，毋記得langsung拿去截忒佢樣去哪了。按照佢個polisi咯啊。該本人个朋友乜在唱這條歌啊。Jadi佢kan坐人家个歌來唱啦，辛苦毋見苦，八隻零日。這條歌係無時辰唱啊。這世界人嘛，恁多意思講精通到世界人啊啦。該个柬埔寨、佮菲律賓戰到，這印尼這條歌啊。Suhu kolam heo ah. Suruh dia, suruh panggil sopa heo aja, lungko sopa heo. 咩你無驚佢，無驚佢。咩你識个，你識白話？哎，每本電視每三個樣式啊嘛。你出去？ 唐人頭路沒有？ 啊？ 唐人頭路。然後落suhu kolam. Ah, suhu ah. Namanya Kui Su, habis nyanyi kena penjara. Ah. 恁多人啊，係吧？這把你點應該hak cipta啦。你啊，你sampai kan yang對應出个話， 對應出𠊎kan買買gitu。𠊎kan買歌星。𠊎把搞搞笑笑。 𠊎乜點樣晒歌來唱呢？ 𠊎乜點樣晒歌來唱。該別當樣唱，𠊎乜照樣啊。 樣式个𠊎話無功夫，樣𠊎做麼唱歌个？ 啊，做麼唱歌，搞搞笑笑，歡歡喜喜。做了，彈吉他呀。對應出你殺𠊎乜殺咯。 無咧，你就無， 就無。經過你講無你暗。 你無講殺人係做麼？啊。Mungkin你係講到。 多多原諒𠊎啊，𠊎kan未準時。 該看啊，看有surat panggilan無，有人報polisi無？係有人拿surat panggilan，berarti你乜靠天分个Santo Agung哦吧？你就安到Santo Agung个啦。老太相打啊，kan恁多人湊你相打了。啊？該你無𠊎分你隻helm戴那個，驚人家打爆你頭那。 我來戴帽呀。 啊？ 驚，驚急。我聽下會來先呢， 毋會。來來來來來，helm你戴你。毋會。 我聽下會落。啊，跳啊。 係哇。毋會毋會，該helm你戴你，該驚怕該人家用个棍棍一頭那打爆啊。你戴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 戴你戴你。你是戴佢看看大家。哦，該無驚，該來該有驚。該今日有驚啊咧。啊？哦，無無無講無來。該𠊎會佮叫啥講好來。啊，𠊎會佮叫啥講好來。你講啊？忙一講啊。哦。Jadi，該你看𠊎有理錯，你落理了。無驚佢，該𠊎會佮叫啥講好來。Dia pokoknya kalau ketemu, dia pasti kena hajar. 恁像佢不太會中意咯。那不太會，差不多个。無理啊，你面你那用个嘛？用个火炭妹，搣佢布布佢認識，哈？佢認識你个哈？Pakai kacamata hitam juga。無用个火炭妹啊？係啊。哈？哦。哦，好。哦。無，你三來包人家个啊，包人家个有三人去轉哦。啊？你啥不留下來？啊，該有閒你，有閒來你个，你拉出來啦。哦，拜拜。好。去轉哦。去轉哦，分你到啥客走啦。老弟你jadi救救阿公。Jadi佢唱到个條歌分你到啥客走啦，講。Jadi佢驚我啦。咩的？你轉哦，你哈。分你，喂，你啊，分你日日live，較快啦。你來了，還來跟來落去啊，不行。這樣子會使還來。哎喲。佢賣菜賣恁久了，了貨。賣五六年，佢甲人家賣啊，恁耐心了貨賣菜啦。佢賣菜啦，賣分pasar呢啊，賣去頭家走路啊，走路走去馬來西亞做啊。Jadi，佢無fit話，將把分佢分忒啊。𠊎落裡歇一下，但落歇有好多年咯。𠊎看佢起上起下啊。𠊎估計佢鍛鍊，鍛鍊佢送啊落，𠊎就識佢有，識有三四年咯。所以你恁敢轉咯？啊，你kampung，kampung都分佢落手啊。得20，得20巴仙啊，佢賣菜，得30巴仙。100千，佢得，一條佢得300千。Tapi佢菜像啊，有銷，像無銷个。像，這賣有幾萬噸，賣有三四萬噸。像，都有个日子都賣到百過千。意思，佢个意思啊，像啊，再去再轉，jadi，再去再轉吧，還要賣到三四萬噸，三四萬噸，跟無gaji，賣到4萬噸，了用5萬噸，了跟無gaji。賣有一條的，樣有得300千。Jadi咧，無fit，這个頭家分佢，分佢去。Jadi你下佢家種菜哦，佢賣佢自家个。Ya, namanya cimsit. 𠊎知佢屋會得，佢屋啊，穩定。該山肚个啊，一隻細伙，細伙一隻有山肚个種菜。Menglong tahun ini Samsung Singkawang aman nggak? 今年係，今年係該Samsung係會過爭啊，因為到，因為看到咧經濟狀況。𠊎今日講，愛去做事，愛去做事，但是大家該有閒閒自家正來講講呢。Jadi自家尋上帝，上帝美女來啊，尋上帝苦女來啊，尋上帝靚女來，jadi tetap semangat ya. Memangnya dia kenapa Orang bisa kena serangan jantung. 毋會。佢話差毋多，好緊，這些老往擺自家樣學FB樣个啦，這還無講事情个。自家有下个，也係有了解个，或者佢話毋會。你無請客佢啊？你客佢，你無了解佢，佢客到佢上面咯，真真咯。算佢恁來做這貨。叫不穩山頓歇到一間細本落子。這用家用个放屁放屁，心必然去當个啦。現在過了有个，所以講啊，佢袂乜个無fit，𠊎有个，都佢用心，佢無fit擺到用心，自家無有个樣般形，算佢鐳用心啦。因為自家有个，毋係講自家有，毋係講自家好。Jangan senggol orang。自家毋係講自家有，自家毋係講自家好樣啦。你講，𠊎看到用心个人嘛，30歲過，大家小辛苦啦。辛苦自家看你進來佢用你去到个kampung个啦，佢敢到个自家第三人。Jadi saya𠊎做事搵條路啊，搵條路落，還落大山肚啊。佢有細貨了，有隻細貨，𠊎想，kita有兩對細個3歲樣啦。佢教了過出人啊。搵得，𠊎又毋記得佢kampung名去，cuman tiga desa路落啦，該吊橋一個。打佢買賣terong asam，打買東西又買，佢頭家分佢買賣又買賣，買魚買雞，佢敢日日買幾輪呢？佢買菜啦，打時間都苦尋鐳啦，tapi佢尋鐳啊，日日能尋到兩三萬盾這樣啊。佢買哦，買百個千啊，係講買哦100千來講啊，佢得3萬盾，佢得3萬盾。Tapi這下，這下佢尋無个路啊，有乜𠊎講佢尋無个路？佢敢曉免菜來種啊？種jadi佢拿去頭先佢講18百啊，18百啊，你買哦800千嘛。Jadi佢敢毋係个人買哦，買佢自家單晒啊。買佢自家單晒嘛，你佢把過有進步了啊。Jadi頭先佢講還種幾多？種分2000頭山椒啊。這人，這人你無看佢係樣人哇？Kemungkinan个3年个5年吧，佢敢飆上來喲。既然你看佢係樣人，个3年个5年還有啦，佢敢飆上來，佢敢，也無加做很耐敢。你無佢恁勤啊？勤話生啊？Yang penting mau rajin kerja lungko, jadi nggak mati kelaparan. Hai wah. 𠊎坐下𠊎這下坐𠊎愛去出門做事。Jadi自家坐了，該就自家去做。無變哦，kawan。該做你做，該做你做。團圓團親，一心難過。Jadi seperti ini ya, kawan ya. 這喊做冰結冰。該𠊎分你看𠊎烏白糖茶了。Jadi，烏白个買茶，烏白Grand Max。該𠊎boss茶。 團圓團親，吉心難過，真實難解得記。 因為這下 顛倒正曉知。感情有多傷心。 Ini ya. 啦啦啦啦，啦啦啦啦。 啊，樣好看啊？Kita先做這來先。Jadi自家做好了，睏好忒。Jadi這下自家出去頭做，做到暗正來，翻到轉來做了，打lumpur。恁危險啊！所以這用這愛戴目鏡啦，該這一路當目就破啦。毋利用啊。再講一下。用得咯。Jadi，愛拿愛換下掉，愛出骨頭換賣個。拜拜，趁時啦，趁利用時啊。這兩時一輪，附近个十十條啊。大出骨頭賣個。Jadi，這差毋多初六个話呢，啊，kalau印尼namanya bengkel初六了。啊，這都差毋多初六呀，搓个青青，白白呀。啊，這時間啊，都會搓个吧。這3年啊。佢當个目珠落去langsung破啦，穿个目珠啊。有人佢拿了東西啦，佢無戴目鏡啊啦。Jadi佢死一路啊，到个目珠啊，對穿啊，爆个目珠啊。自家這下，搣開生事，搣埋生事，你講，食飯啊，食飯來啫。食飯來自家去鋪頭做事。Jadi，該做到有鐳，啊，自家買个bahan。買个bahan來，買你同菜bahan。Jadi，慢慢嘛，佢tetap都好，呀。就是个。就是啊，結果無買菜好食有影啦。今日自家食个呀，seadanya。Sayur seadanya 差毋多啦。Di saat ku 加買兩隻，正來說咧。你看𠊎做事會用頭家頭家有講。無該主人啊，該主人無理啊，自家都還愛坐一路坐到淨淨啊。像有兜人該主人無理哈，佢敢走數咩敢啊？Tapi𠊎話𠊎毋會。𠊎毋會樣做。講𠊎毋曉樣做。像有兜人，佢無拉草無地，搶空姐。無坐路無買，無坐路無買，langsung用rumput bung啊咯。呀，自家食了飯來，自家食了飯，咪骨頭做，做到暗半夜上。做到暗上10點樣啦，8、9點，8點9點樣啦。還有个陣來說，頭先𠊎說就好來，困到大隻哩。Jadi毋會難，毋會難多想些。這個暗轉就打lumpur。一褲當當跳啊！仲有兜人去做石類啦，做像無傳類樣啦。Kemungkinan besar佢做生事佢做數啊。Atau佢喊个車主加鐳啊。Tapi𠊎毋會。像𠊎感覺，應該講放假啦。會殺，會傳，𠊎做好分你樣啦。Jadi，拍恁第二趟啦，變𠊎經驗。世間愛殺是毋會。你係阿丹啥做啊？係念人做事殺啊？但人同𠊎六條半啊，困了。鹹菜係个咩？有條粉質咯。該係个有粉質，你又愛鹹鹽哦，你愛8條6條半。Sementara咧，差不多上20條一兩，20條無上啊。Jadi，加到兩萬，最無，有25條、23條樣啦。𠊎keliru咯，該partner kredit啦。無擺錢分个人錢，𠊎買个partner吧，你開話用兩三百千，300零千，那你還係開一條零條零啊，兩條零條零。自然就到時間做到去哦，無變。十成再做好本錢。Tentunya會有个蝕，也有个會有个賺个。你看有像𠊎毋係咯，做aluminium啊，做鐵門啊，做推上車啊，烏白車啊，做推手啊，做推啊。麼个都做。無鐵拍鋼佮palis一樣做。生苦啊，打生苦啊，講話係一。走啊，珊珊。剛剛有噴藥吧？沒啥跌到啊。剛剛有多噴藥了啦。這個牛，這個塊頭路，這個牛作用了。你人拉拉手咧，查實量咧，最無話有七條，七條个噴藥頭。頭六條半啊，都13條零啊。你兩個10個，你落去叫班叫3公錢。你bagi𠊎bagi nyam. Bagi𠊎啦。經驗jadi angkat自家用2萬噸去merintis啊，用2萬噸去berdikari啊，又愛包苦啊，又愛包一輪樣个啦。Tapi𠊎話毋會驚。2萬噸，先買2萬噸美金啊，kawan。先買2萬噸US dollar吧，2萬噸rupiah，啱啊？敢mulai咧langkah,敢mengambil這個keputusan啊。你有得2萬噸，你曉做頭路啊？𠊎用2萬噸去modal nekat啊。𠊎想開鐵門一下啦。Ini kan baru makannya tadi, baru tengah cas. Tak apa-apa. Nah. Makan ya, makan. 都沒食飯咯。來。 Sayur jahe, sayur jahe kuman, ini gue ya, buka. Belum balik, balik. Udah, habis makan, jangan makan di sofa ya. Siapa kau nak sekolah, Ringo? Ibu. Ya, eso. 15。兩個愛買來。了，一頭那噴好，用緊布鉗佢，鉗完佢了，做个肉，肉做好噴好，還愛下transmisi啊。下了transmisi，搣了還愛拆spring啊。拆spring還愛做个boss，還愛換spring啊，恁多，恁多愛搣个。你用車頭就無堵𠊎哇，叫隻𠊎敢講笑來哇。該piston ring咧，𠊎敢問笑。我係𠊎家車啦，我買𠊎車𠊎敢問。這gardan，該gardan該牙，一破忒，該gigi nanas破忒，該tengkorak壞忒，無笑，單三个。這除了setel个injeksi个無本事setel咯。Kalau yang愛papas，拿klep，放klep遮，也係放个metal，也係拿布布个crankset，crankset係拿布布都係愛拆，愛拿愛拆出來，拿機身條樣，拿布布。𠊎換个piston ring了，𠊎這樣个車个換個PS120，崩壞啊！這个100，个roda gila換係啦，換120啊！个gardan，个transmisi換120啊！係个gardan曉拿換，有个gardan換120个，一樣用个PS，PS靠啊。Jadi个gardan拿換過个120个，用个兩隻輪个。本來阿勇興過強哇，因為佢毋係叫大堂个啦，過了佢細堂，佢細堂个輪兩隻，佢問佢amblas哇。那個84年个，會搣好，還本事tembus 85條个買，幫恁久。這還吂試講落个例子，因為這个還standard。𠊎个10桶來換手啊，換過PS120。搣換20條个車頭哦。一強搣个車頭搣換20條啊，分幫恁久了。𠊎載壞忒，這兜儕用了paling載2噸半3噸啊。𠊎个可以上去5噸啊。个輪仔甩成東西。个毋像了了啊，个白蠟來烏白條啊。這个个原裝个。啊，jadi做轉上个天个噶。白蠟呢，烏白啦。用个10 mili鐵皮啊。這片恁危險用無夠了，个線體啊，這線體个一下斷，个當个皮个肉會解忒啊。這用个細絲，一隻2萬銀，加買兩隻。有人愛買，有人愛買了啦。了啦。這新新个啊。了，講𠊎 Mega Carry啊，新出个，有新出个 Mega Carry，到Grand Max，juga到落，kawan ya，kalau有人愛的。Jadi daripada無用咯啊，便宜便宜買个。該全部用噴鐵做个哇，用麼个？用UMP啊。Daripada無用咯，分幫𠊎修壞忒个哈。該無價都無了啊，你放佢賣哈，賣賣幾個樣。叫啥个𠊎買千幾咯啊？買千幾咯，mana曉？叫買條板兩條啊。喊佢去鋪頭買一個pipa，過了喊佢買一個UMP，買一個高鐵，買一個engsel，買一個elbow。該都，該bahan aja都兩條零，還係三條了啊！你个愛買條板，買harga kiloan啊？哦，毋會，幾多人頭？Cuman𠊎話知道，該條板話sangat tidak sesuai啊，yang mana dah。該閹人做話，最無話，像該兜鋪頭人做，最無五條板六條樣个。Jadi自家買該樣个價錢，tetapi條板話，𠊎知道，𠊎無鐳話，𠊎等佢个無忒个樣个。講過會無鐳啦，自家等佢个無忒个樣啊。你想下講啊？自家个東西分人來打假喲，毋曉啦吼，講吼，樣般會曉東西。頭路會曉樣做。就自家頭路分佢安排就係啦。自家个生事分佢來安排樣。Umpamakan，umpamakan開樓，樓開bangunan店。Lalu一包simen𠊎賣7萬來講啦。Jadi你討𠊎6萬銀，𠊎2萬條賣啦，該𠊎2萬賣出啦。該一包simen𠊎減你四五千銀啊，最多七八千銀啊呀，最多賣毋出咯。𠊎 daripada賣分你樣个啦，𠊎個樣，個樣等佢个放佢先來樣个啦。意思係樣仔講。你个放佢juga毋會討本事个樣，放个很久了，放幾年咯。但放有4年咯，乜未沒。佢在Berlin，Berlin自家會有樣个，會有樣个呢，好機會了，尋到三兩百甲了，有聽講落去啊。你全部有落啊，𠊎做這个東西吧，全部有落，一樣車有落，個人乜有落。Mega carry有落啊。Jadi，這个尺寸話，hanya tinggal L一隻角樣啊。像該幾樣尺把kan過短，jadi L隻角又變到幾樣个話，係個人乜愛鬥落角角，mega carry鬥落角角樣。在102SS愛鬥落乜角角。Jadi該fungsi啦，該fungsi話，麼个車都曉落樣。這个人佢做到，佢做到untuk這个車，untuk這个車，該你愛拿來鬥撇用車用到恁難咩啊？𠊎這把hanya L一隻角，發啦上去，該也个L，意思切斷，拉啥轉，langsung鬥。Jadi恁simple啦dah。用个時話恁simple个時。你看這門照理還來麼个啊？你這下人家夾个東西乜滴滴滴哦。該東西還沒手面手，你愛換手个sebetulnya，該洞你愛換手。但無買手哦，無買个車帶啊。無買个車帶，𠊎開邊个下，𠊎鋪頭開下，換个車帶正800零千都無錯啦。你啊，兩條零哦啊。Jadi愛買話，愛買夾幾日，哪吹啊？你biasa全部有賣，這個一開開个有賣，這個出頭有个有賣，這大個開有賣，這panel。Tapi這，這自家都吹啊。Mana都吹過tahan，有半過tahan kawan。因為自家都吹，自家就个milih你毋boleh啦。Kalau係講，買个asli來吧，有一milih吧，變裝啊樣。Jadi都吹吧，个噴塗吧，過噴。啊，往擺个做了啦。搣kipas，搣sap。這sap𠊎本身無佢啊，像這種sap𠊎本身無佢都半大半大啊。𠊎無分佢長，tapi𠊎吧本身無佢。這个pondasi。這untuk做个kedudukan个鐵啊，夠噴哦。Untuk kedudukan个啊，該日頭，日頭都對下頭去，佢个插入都安裝當高去。插入落泵肚啊。佢个泵門開走了，佢泵門人開走，本人開走，也得幫手做。你插入，𠊎本事做啊，本事做夠開啊，夠價。Asal有个鐵皮。這个鐵麥，這裡啦，該个南海垃圾，該我毋本事做啊。你去咩情況个話，講？無怪，網友人都今嘛，你知，幾多儕biasa下下，含自家理貨个車頭，過了个車轉去，佢拆了，你開開，啊，該翻那段个山肚个頭，放下放下咧，放下人間吂安靜，乜吂安靜，吂有个經驗啊。Karena自從來kan，佢有个愛聽人學習啊。Ringo, simpan dumpul tu di gudang ya dengan tabung cat tu ya. Simpan di atas mejanya. Meja dalam gudang situ. Itu batu, batu, batu. Yang situ, batu, batu. Itu dengan ember tu dibawa, canai tu dimasukkan dalam kaleng tu. Nah, tu. Pak mau pergi kerja ke pasar. 哎呀，不頭做學个。也不頭做學。Itu meh canai tu, canai tu, tabung cat tu. Canai dengan tabung cat tu disimpan lah. 無做到就好做長，無做到就還好做長。啊，人家做鐵門啊。Biasa佢kan大廈裡做个門頭了，做个門頭了，jadi哪安？𠊎 biasa kan同人家安門。Jadi哪安啊？Jadi个sat，該下無个door lock啊。哪兜啊？Jadi个rail乜安好了，个bolt乜安出落去了，个門互相个啦。兜三副門啊，還半日个兜。Tapi𠊎个𠊎來去啦，兩儕兜啊，兜个3米零个門啊，𠊎兩儕兜先啊，拿去扶上，个橋甩好，个bolt甩抽落去，个門扶上，langsung關去，个鎖匙就拿分个人，無講多孬个。到尾你知，到尾幾多儕會樣做無？因為咯，這都恁lambat个gerakan啊。Karena所以𠊎看幾多儕樣做啊，𠊎看到，但係自家等佢會等好些。自家做自家个生事生啊，像自家kan咩bagian，做到自家咩bagian个門个樣个啦。這禮拜大好，又還係天氣佢兜門啊。呢啲都咪會用緊無講。Jadi上下佢大廈裡做，佢大廈裡做，佢用黏啊落緊格格了，黏落格格。Jadi佢解開來，佢解開來的，哪有溫度係beda。兩班袂講beda啊。佢煞兩班都講咯。佢lidah啦。佢lidah untuk佢个pengunci door lock啊，兩班叫你無用rail去做个啦。兩班都講咯。你兩班都會孬。所以，𠊎做了鐵門，𠊎啊，你哋𠊎又安了。你講𠊎安个。Jadi佢幾多meter个門，幾多大幾多細个。Jadi𠊎話，你哋乜學識得學啊，𠊎拿去兜啊，langsung曉兜。你毋用啊，你哋有个橋了啊，有个橋呀。啊。Jadi kan untuk setel佢可以setel到meter恁高个門。4 meter、5 meter。Jadi佢个上下个，佢个上下个係生个吧？Jadi佢有下，下到bahkan 1 meter高度个門啊，都還有啊。50个高度个門啊，都還有。Jadi自家話有个rail好untuk setel佢。佢下到最矮話50个。佢上到最高4 meter零。4 meter零啦。Jadi這樣个咯。像𠊎運作做，運作做 𢯭手个老師鬥門樣形啊，三副門啊，到時頭也去鬥阿吂轉。晚上啊，自家美國人个生死哦，那這手工業个東西，手工業个東西，各人个想法來做。跟你兜佢條个，恁樣做，恁樣做，試著過有頭路樣。Tapi講，kalau bagi𠊎，該一副門曉1隻點鐘鬥好，lalu都毋愛5隻點鐘樣，atau 3隻點鐘了，該三副門你鬥啊，稍早又吂鬥好啊，三副你啊，分𠊎剛剛來鬥兩副門了的。再下去，打平水車，打了平水車，就落路啊，落了落路，就放線，放了線，就落个橋，个橋落手落去，就落个駁先落路，落了个駁，就落个橋，扶啊項，扶啊項，佢敢若落時，又好轉。啊，自家看看人家做生事吧，恁呢人都有个。仰般講恁呢人？老沙了个過來一樣个啦。因為到，該就愛等个，因為這位的放下來，像毋知愛為的過去了啊。該放了放了，又該鋪啊，鋪了了，鋪了無打緊啦。你愛等佢破咗，無人破了啊。轉手了，還吂好啊。該又愛講到，愛講到該啲，該挪下了啊。該挪下，你講放下線了啊。放了線，該又講打落路了啊。打了落路，該又翻落，落五個年了啦，又翻落一輪啊。該差毋多，你門間misalnya个4 meter，4 meter闊个門，該無可能自家做个屋4 meter半，講啊。Jadi該4 meter吧，該meteran吧，留人買樣。該meteran吧，係留來放落museum，也untuk來看靚樣个。該4 meter本來可能2 meter，大下量係2 meter，該就叫阿嫂。這來講來啊，啥用spindle吧，這發打線，打了線，你分吧，吧啥無忒，連出忒，來講來啊，講來放單打了。所以講啊，自家看人家做生事了，袂講笑啊。毋知係，該老人家老古董个手路樣呢。自家毋係講強，tapi ada yang lebih cepat, kenapa harus sampai bertahun-tahun aja? 𠊎睇人家帶三副門啊，今朝先去，愛大後日正曉轉啊，因為笑死啊！呢啲車搣到根本出嚟吧，恁久，恁久去做个門出，因為門，你門个門頭呢啲，kan恁sensitive啊，恁sensitive啊。Sensitive。Jadi，你做到57，你落到77，你落到77，該你破開，佢會降手啊，變手啊。有兜，所以佢兜有兜叫門話會毋咪啊，佢毋咪係毋係因為有麼个？因為佢門頭叫嘛。佢門頭叫啊啦，jadi佢一下穿一下開話就來。𠊎毋係厲害，tapi你騙到𠊎樣，你bengkel啦，自家毋係強到，自家毋係lebih dari人，tapi話你騙到𠊎。Dari本帖、破帖。該人問𠊎本事，拉自家平生無？佢問𠊎本事，拉自家平生無？該平生夠破，該算空五个啊？空五个帖都毋會salah。Jadi，𠊎用𠊎本事拉，你平生个本事拉，𠊎拉好啊，你愛分𠊎幾多鐳？佢講𠊎分你5萬盾哦。當佢分𠊎5萬盾啊，𠊎收2萬便宜，才掉个5萬盾。你𠊎可以拉分你看，最無話愛有500千來講啊。但係你喊𠊎拉吧，係毋係𠊎買𠊎手路个分你看嘛？你喊𠊎拉，平生啊，你有啥本事拉嘛？𠊎本事拉啊。該平生，電腦火都，該火个就往去兜都穿得到。邊个本事拉，𠊎有个cara好拉。好多个來寒啊，有个寒兩下去寒啊。Tapi𠊎用了karbit去拉啊。因為到這樣个東西咧，全部吧有个trick好咩？做麼無見人曉？𠊎毋係講𠊎強，tapi𠊎識學過。該上擺个人在堵𠊎吹了門嘛？吹了門啊，狗隻啊，吹狗隻分佢樣个哪得？佢這毋做得，毋做得割撇開門手，佢這都毋做得啊。Jadi佢个堵開門來，愛堵吹。Jadi吧佢話無想到有人本事搣這東西吧。佢堵𠊎500千啊！500千就會，就會無辦啊，會吹啦。啊，車橋了哇！這車橋，這橋斷門10節了。Jadi，叫啥講這包還曉做轉去無？𠊎講曉。講愛做轉去愛幾多鐳？𠊎講7條半哦，做轉去啊。Langsung想，佢問𠊎會tahan無？𠊎可以載25噸。PS橋曉載25噸啊，kawan。Tapi𠊎講話本事在，tapi佢恁tahan，過了佢車頭無本事个。Untuk佢車橋个kekuatan嘛本事，你問𠊎了，佢PS个力量下底luar dalam，你知luar dalam幾多分哦？Sedangkan佢kontainer个車橋，kontainer車橋都200 mili boleh。Jadi佢asli个都6 mili full，6 mili full。Tambah佢下底6 mili full都12 mili哦。12 mili tambah佢6 mili bagian pulau ya. 18 mili ya. 18 mili untuk佢个tempurung落去啊。18 mili tambah下加6 mili, berarti 24 mili啊。24 mili兩擺會無分肥仔25噸啊。Sedangkan該25噸个車啊，該車橋啊，200 mili啊。𠊎个人樣算啊，基本𠊎分阿漢無。Tapi𠊎用這个kekuatan可以載25噸。Karena𠊎就開perbandingan好分佢啊。載了个車包人包人啊。所以無愛講，今日你來啦，這還無ilmu个東西，無學過個人，無學強個人，tapi這喊做lain ladang, lain lalang, lain guru, lain ilmu啊，樣形啦。Jadi，食啊飽，自家來啊無，又係半粒鐘，該自家不頭做。你就不頭做，該暗時啊，多轉來你做。Selamat siang semuanya, saudaraku dimanapun berada, sehat selalu ya. Tuhan memberkati kita semua.